And Jesse, to his family, Samuel the prophet comes. Jesse kutumbarki Samuel pravakta vastunnadu. Praise the Lord. Praise the Lord. Samuel pravakta akkada unnatundi pillalandarni chustunnadu. Samuel is looking, the prophet Samuel is looking at all the children there. Praise the Lord. Praise the Lord. Var nalaga dubla batala bakka bosulagale. Praise the Lord. They were not looking lean, they were very stout, gigantic figures. Vallu chaala laavuga andanga podugga unnaru pakkaga leru. Praise the Lord. Praise the Lord. Vallu chusina ventane Samuel anukunnadu, oh iyane raju kavachu, gigantic figure. Correct. Looking at the great personality, Samuel would thought this person is only the right person, God is saying he might be a king. 1 2 3 4 5 how many? Seven people are coming one by one like that. Okay. Everybody God is rejecting. ఒకటి రెండు మూడు నాలుగు ఐదు ఆరు ఏడు అందరూ వస్తున్నారు, అందరిని దేవుడు తృణీకరిస్తున్నాడు. చివరికి సామూహిక డౌట్ వచ్చింది. సామూహిక గాడ్ డౌట్ ఫైనలీ. దేవుడే నన్ను పంపించాడా లేకపోతే ఫోలింగ్ చేస్తున్నాడా? గాడ్ ఇస్ సెమీ ఆల్ అదర్స్ ఇస్ ఫోలింగ్ మీ. అండ్ Samuel is asking Jesse, is there anybody other than these people? Sam pravakta Samuel adugutunnadu tandri todi Jesse todi intha mandi nik pillala inke evaranna unnara? Nenu bible raaste illa raasta. If I would have written the bible, I would have written like this. Unnadle chokra fellow. Praise the lord. This uneducated fellow taking care of the sheep. Chadu raani vaadu chadu leni vaadu oka gorrale kaachukuntunnadu. Bring him now. అతన్ని తీసుకురండి. The moment that small fellow came. ఆ చిన్న కుర్రాడు వచ్చిన క్షణమే. God said, right person. దేవుడు చెప్పాడు, ఇదే సరైన మనిషి. Correct person. Praise the Lord. Praise the Lord. Now this is what Bible says. I want to ask the question from you. ఇది పరిశుద్ధ గ్రంథం చెప్తుంది. మరి ఇప్పుడు నేను మనకు ప్రశ్న అడగదలుచుకున్నా. Why was he the right person? ఎందుకు ఆయన సరైన మనిషి? One person, if you give the answer, I will give a gift for him. ఒక్క వ్యక్తి సరిగ్గా సమాధానం చెప్తే మీకు బహుమానం ఇస్తా. నిజాయితీ చెప్తే నేను ఒప్పుకోను. చిన్న విషయంలో అందులో ప్రైజ్ నాకే. ప్రైజ్ చిన్న విషయం ఏంటిది? ఒక గొర్రె పిల్ల పులి గాని సింహం గాని వస్తే దాని వెంట పడి ఒక చిన్న గొర్రె పిల్లను కాపాడిన మనిషి, ఇంత మంచి మనిషి కలిగిన వ్యక్తిని ఒకవేళ రాజుగా ఎన్నుకుంటే రాజ్యంలో ఉన్న ఒక్కరిని కూడా నశించిపోకుండా కాపాడతాను. చిన్న విషయంలో నమ్మదగిన వ్యక్తి ఉన్నారు, ఆయన సింహాసనం కూర్చోబెట్టాను. Because he was not born, he was caring from every lion and everything animals there, and if he is faithful in little things, he will be given greater things. If he is given a throne, he will take care of all the people of Israel. Praise the Lord. Hallelujah. Father Cyril Muttangi ki first vachinappudu vendane mic pettukoni prasangam cheppaledu. Father Cyril, when he came to Muttangi, he did not preach the first moment. He was asked to take care of the kitchen. ఆయన వంటను చూసుకోవడానికి ఇన్ఛార్జ్ గా ఇచ్చారు. హి హస్ ఆస్క్డ్ టు గో ఫర్ వెజిటబుల్. కూరగాయలు కొనడానికి పంపించారు. హీరోహోండా బైక్ స్టిల్ దేర్ అయితే. అక్కడ హీరోహోండా బైక్ ఇంకా ఉంది. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. హల్లెలూయా. Everything looks zero like for you, but don't forget you are in a Hero Honda bike. Idantha kuda shunyam lagavi kanipistunnachu kaani idantha kuda Hero Honda. Nenu Pattanacherku velli market ku velli kooragalu throgu chesi sanjila teeskochina rojulu undayi. I went to the Pattanacheru market, took the vegetables and brought to Muttangi. Those are the days. కిచెన్ చూసుకున్న విషయంలో నమ్మదగిన వ్యక్తిగా ఉంటే మైక్ పట్టుకొని వాక్యం చెప్పే. చెప్పండి. నా హీరో ఆయన లేకుంటే నేను హీరో.
ప్రమోషన్ పిల్లలు ఉండండి చిన్న విషయంలో అంటే ఏంటని చెప్తాను. హల్లెలూయా. హోంవర్క్ చేయాలని టీచర్ చెప్తున్నారు చిన్న విషయం. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. హల్లెలూయా. చూస్తున్నావు ఇంటిలో డాడీ అప్పుడే బట్టలు విడిచి వదిలిపెట్టి వెళ్ళిపోతున్నాడు. చూస్తుంటే మెరుస్తుంది పైసలు పర్సు. కొట్టేస్తే బాగుంటుంది డాడ్ లెక్క పెడతాడేమో కొట్టేస్తే బాగుంటుంది. కానీ నీతో ప్రభు చెప్తాడు చిన్న విషయం చిన్న విషయం చిన్న విషయం. వద్దు చిన్న విషయంలో నమ్మదగిన వ్యక్తిగా ఉంటే ఒకరోజు గొప్ప వ్యక్తి. In the accident of stealing or robbing or doing your homework, whatever it is, if you are faithful in little things, God will give entrust greater things to you. మనం పెద్ద పెద్ద విషయాలు చేయడానికి ప్రయత్నం చేస్తున్నాం. We do great, we wanted to do great things, so many things for the Lord. చిన్న కిచెన్ విషయంలో చూసుకోవడంలో నీవు నమ్మదగిన వ్యక్తిగా ఉంటే నీ ప్రమోషన్ నీకే ప్రభుత్వం. ఒక చిన్న వంటగది చక్కగా సరిదిద్దుకోండి, దాంట్లో నమ్మకంగా నీవు ఉంటే దేవుడు నీకు ప్రమోషన్ ఇస్తాడు. ఏం లాభం ఉందండి ఈ రోజు డబ్బు సంపాదించడానికి? ఎవరిని చంపేనా డబ్బు సంపాదించే లోకంలో నీ ఉన్నటువంటి చిన్న ఉద్యోగంలో నమ్మ వ్యక్తి అయిన వ్యక్తిగా నీవు జీవిస్తే నీ ప్రమోషన్ దేవుడి నుండి వస్తుంది. This is a world wherein if you want to get money, you can even kill the people and get the money. But little job you have, the employment you have, you are faithful in that little thing, God is going to give greater things to you. గొర్రెలు కాస్తున్న చిన్నవాడు రాజుగా మారిపోయాడు. The one who is taking care of small lambs, God is giving in charge of the kingdom to him. Please be faithful in small things. దయచేసి చిన్న విషయాల్లో నమ్మకంగా ఉండండి. ఈ సంవత్సరం ఈ తీర్మానం తీసుకోండి, చిన్న విషయమైనా నేను నమ్మదగిన వ్యక్తిగా ఉంటాను. టేక్ ఎ డిసిషన్ టుడే, ఐ విల్ బి ఫెయిత్ఫుల్ ఇన్ లిటిల్ థింగ్స్. అటువంటి వారికి ఈ సంవత్సరం దీవించబడిన సంవత్సరం. ఆమేన్. దోస్ హు టేక్ దిస్ డిసిషన్, దిస్ ఇయర్ విల్ బి ఎ బ్లెస్సింగ్ ఇయర్ ఫర్ యు. ఐ యామ్ రన్నింగ్ షార్ట్ ఆఫ్ టైం. సమయం తక్కువగా ఉంది కాబట్టి ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. బికాజ్ దేర్ ఇస్ మెనీ థింగ్స్ టు కమ్. వి ఆర్ గోయింగ్ టు గివ్ యు గిఫ్ట్ గిఫ్ట్ గిఫ్ట్. ఐ విల్ టెల్ యు వాట్ ఇట్ ఇస్. బహుమానం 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 ఇవ్వబోతుంది, అదేంటంటే తర్వాత చెప్తా. ఒక రైతు మూడు మామిడికాయలు, తర్వాత చెప్తా. ప్రైజ్ ది లార్డ్. లెట్స్ గో టు ది ఫోర్త్ బ్యూటిఫుల్ రెసల్యూషన్. నాలుగోది చక్కటి వాగ్దానంలో తీర్మానంలోకి మనం వెళ్తాం. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ఐ వాంట్ టు రీడ్ ఆల్ ది త్రీ టుగెదర్ బికాజ్ ఆఫ్ ల్యాక్ ఆఫ్ టైం. నేను మూడు ఒక్కసారి చదువుతున్నాను ఎందుకంటే సమయం తక్కువగా ఉంది. నాలుగు ఐదు ఆరు. నాలుగు, ది ఫోర్త్ వన్, ఫిఫ్త్ అండ్ సిక్స్త్ వన్. ఐ విల్ పర్సివియర్ ఇన్ లివింగ్ ద హోలీ అండ్ రైచియస్ లైఫ్. సెకండ్ వన్, ఐ విల్ రిఫ్లెక్ట్ ఆన్ ద 10 కమాండ్మెంట్స్ టు ఎగ్జామిన్ మై లైఫ్ డైలీ. థర్డ్ వన్, ఐ విల్ బి అకౌంటబుల్ టు గాడ్, టు పీపుల్, టువర్డ్స్ మై రెస్పాన్సిబిలిటీస్. పరిశుద్ధమైన నీతివంతమైన జీవితం జీవింప పట్టుదల కలిగి ఉంటాను. అంతేకాకుండా నా జీవితమును ఆత్మ పరిశీలన గావించుటకు ప్రతి దినము 10 ఆజ్ఞలను ధ్యానించుకుంటును. అంతేకాకుండా నా కర్తవ్యము ఎడల దేవునికిని ప్రజలకును బాధ్యత వహిస్తును. These three things if I do, ఈ మూడు కనుక నేను చేస్తే I will become righteous. నేను నీతిమంతుడిగా ఎంచబడతాను. And according to James chapter 5:16, యాకోబు 5:16 ప్రకారము my prayer will become powerful. నా ప్రార్థన మహా my prayer will become effective. నా ప్రార్థన చాలా అంగీకయోగ్యముగా జరుగుతుంది. Praise the Lord. Praise the Lord. So first thing is I will live a righteous life. I will try to live a righteous life. నేను నీతిమంతమైన జీవితం చేయడానికి పట్టుదలతో కృషి చేస్తాను. I will examine myself with regard to 10 commandments. నా ఆత్మ నా జీవిత పరిశీలన చేసుకొని 10 ఆజ్ఞల అనుసరణగా జీవిస్తున్నానో లేదో చూస్తాను. I will be accountable to God, people and the responsibility God has. నాకు దేవుడిచ్చిన బాధ్యతను ప్రజల పట్ల దేవుడి పట్ల కర్తవ్య నిర్వహణను పరిశీలించుకుంటూ ఉంటాను. కుడి చేతిని పైకి లేపి చెప్పండి yes అయ్యా. లిఫ్టింగ్ అప్ రైట్ హ్యాండ్ సే yes అయ్యా. నేను నమ్మదగిన వ్యక్తిగా ఉంటాను. నేను నమ్మదగిన వ్యక్తిగా ఉంటాను.
ఎక్కడే పాపం పెరుగుతుందో ఎక్కడే పాపం పెరుగుతుందో ఆ లోకములోని ఆ లోకములోని నీతిమంతుడగా నీతిమంతుడగా యోసేపు లాగా జీవించి యోసేపు లాగా జీవించి యేసయ్య నా ఇంటికి రావాలి యేసయ్య నా ఇంటికి రావాలి ఇన్ని రోజులు ఇన్ని రోజులు రాగడ అలవాట్లతో రాగడ అలవాట్లతో చెడు సినిమాలతో చెడు సినిమాలతో చెడు వ్యామోహములతో చెడు వ్యామోహములతో నేను ఆడుకున్న రోజులు చాలే ఆడుకున్న రోజులు చాలే పరిశుద్ధమైన దినము నేను పరిశుద్ధంగా జీవిస్తే నేను పరిశుద్ధంగా జీవిస్తే నేను నీతిమంతుడిగా మారతే నేను నీతిమంతుడిగా మారతే దాని కోసం పది ఆజ్ఞలను ప్రతిరోజు ధ్యానిస్తే నాలో ఉన్న పాప శాపములన్నీ తొలగిపోవు రోజు రోజునకు నేను పరిశుద్ధతలో ఎదగాలయ్యా నీతిమంతుడిగా మారాలయ్యా Both the hands of yours and say, Jesus, yes, Jesus. I want to live a righteous life. I want to live a righteous life. Unholy things. Unholy things. I want to give it up, Lord. I want to give it up, Lord. Unholy habits. Unholy habits. Spirit of drinking. Spirit of drinking. Smoking. Smoking. All kinds of bad habits. All kinds of bad habits. Bad thoughts. I will strive. To live a holy life. Righteous life. Righteous life. And I know. When I take this decision, according to the second blessing, that you spoke in the first place, you will provide me the grace, Lord. Deva, na jeevithamlo, Paulu gari laga. Ee roju nundi prati roju echi prarthistanu. Deva, aki papa jeevitham adde undaya. పరిశుద్ధిగా మార్చుమయ్యా పాపముతో ఆడుకున్న రోజులు చాలయ్యా నేను నీతి మంతులుగా మారాలయ్యా నీతి మంతుల ప్రార్థన శక్తివంతమైన ప్రేరణ ఆఫ్ ద ఫెయిత్ ఫర్ ద ప్రేయర్